everyone, welcome back to my channel. ఎలా ఉన్నారు అందరూ? ఏం చేస్తున్నారు? నా కామెంట్ సెక్షన్ లో షేర్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. అండ్ ఈ రోజు వచ్చేసి నేను నా కొత్త ఫ్రిడ్జ్ ని మీతో షేర్ చేసుకోబోతున్నాను అన్నమాట. సో దాని ప్రైస్ గానీ ఫ్రిడ్జ్ ఎలా ఉంటుంది, కంపెనీ అండ్ మొత్తం అంతా కూడా ఎంటీగా ఉన్నదంతా కూడా మీతో షేర్ చేసుకోబోతున్నాను. సో మీరు మన ఛానల్కి ఫస్ట్ టైం వచ్చారా? అలా అయితే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. అండ్ మరిన్ని యూస్ఫుల్ వీడియోస్ని మీరు మిస్ అవ్వకుండా ఉండడానికి బెల్ ఐకాన్ పైన కూడా క్లిక్ చేయండి. అండ్ అలాగే వీడియో నచ్చితే ఖచ్చితంగా ఒక లైక్ చేయండి. కుదిరితే మీ ఫ్యామిలీ మెంబర్స్ అండ్ ఫ్రెండ్స్ కూడా షేర్ చేయండి, ఓకేనా? సో ఇదంతా కామన్ కదా, తప్పకుండా చెప్పాలి. ఎందుకంటే ఫస్ట్ టైం చూసే వాళ్ళు ఉంటారు, వాళ్ళకి అర్థం అవ్వాలి అని మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవాలి కదా. మన ఛానల్ వచ్చేసి రీసెంట్గా స్టార్ట్ చేశాం కాబట్టి 200 పీపుల్ అయితే రీచ్ అయ్యారనమాట. నాకు చాలా చాలా హ్యాపీగా ఉంది. సబ్స్క్రైబ్ చేసుకున్న ప్రతి ఒక్కరికి కూడా థ్యాంక్ యూ సో మచ్. అలాగే ఇంకా బోలెడంత మంది మనకైతే సబ్స్క్రైబర్స్ యాడ్ అవ్వాలి అండ్ అలాగే బ్లెస్ చేయండి. అండ్ త్వరగా మనకి ఫ్యామిలీ అనేది పెరుగుతూ ఉందంటే నాకు కూడా చాలా హ్యాపీగా అనిపిస్తుంది కదా, అదనమాట. సో కొత్తగా రీసెంట్గా ఎవరైనా ఫ్రిడ్జ్ తీసుకోవాలి, అది కూడా డబల్ డోర్ కన్వర్టబుల్ ఫ్రిడ్జ్ అనమాట. సో ఇలా తీసుకోవాలి అనుకునే వాళ్ళకి నేను ఎలా తీసుకున్నాను, సో అదంతా కూడా మీతో ఇప్పుడు షేర్ చేస్తాను. ఫ్రిడ్జ్ కూడా చూపిస్తాను. అండ్ కొత్తగా తీసుకునే వాళ్ళకి యూజ్ అవుతుందని చెప్పి షేర్ చేస్తున్నాను అనమాట. సో ఇంకెందుకు లేట్, మరి వీడియోలోకి అయితే వెళ్ళిపోయే ముందు నేను ఇది ఎలా తీసుకున్నాను అంటే ఈఎంఐ ద్వారాగా తీసుకున్నా. అండ్ అంటే మొత్తం క్యాష్ ఇచ్చేసి కాకుండా మనం మంత్లీ కట్టుకునేలాగా ఈఎంఐ పైన తీసుకున్నా అనమాట. లాస్ట్లో ఫ్రిడ్జ్ ప్రైస్ చెప్తాను అండ్ మీరు వీడియోలో కంపెనీ చూడొచ్చు. సో అదనమాట. ఇంకెందుకు లేట్, మరి వీడియో అయితే చూసేయండి. చూసిన తర్వాత లైక్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. దెన్ నెక్స్ట్ రాబోయే వీడియోస్లో చాలా ఇంట్రెస్టింగ్ వీడియోస్ ఉంటాయి. కాకినాడ కబుర్లతో పాటు నా కబుర్లు కూడా మీతో షేర్ చేసుకుంటాను కాబట్టి సబ్స్క్రైబ్ మాత్రం తప్పకుండా చేయండి, మర్చిపోవద్దు, ఓకేనా? థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ కీప్ వాచింగ్ మై ఛానల్. ఫైనల్లీ నా ఫ్రిడ్జ్ అయితే ఇదే అనమాట. చాలా క్యూట్గా ఉంది కదా, సూపర్గా ఉంది కదా. కామెంట్లో తప్పకుండా చెప్పండి. నేనైతే చాలా అంటే చాలా ఇష్టపడి నేనైతే తీసుకున్నా. యాక్చువల్లీ ఈ టైప్ ఆఫ్ డిజైనింగ్ అయితే నాకు తెలిసిన వాళ్ళ దగ్గర కానీ ఎక్కడ నేనైతే చూడలేదు. అండ్ ఈవెన్ యూట్యూబ్లో కూడా ఈ టైప్ ఆఫ్ ఫ్రిడ్జ్ అయితే నేనైతే చూడలేదు అనమాట. అండ్ నేను తీసుకోవడానికి గల రీజన్ ఏంటంటే ఈ ఫ్రిడ్జ్ అనేది అండ్ కెమెరాలో కన్నా రియల్గా ఇంకా సూపర్గా ఉంటుంది. ఇది కొంచెం క్రీమ్ కలర్, కొంచెం వైట్, మెరూన్ షేడ్స్తో అండ్ మనకి ఇక్కడ మెరుపులు కూడా ఉంటాయి అనమాట, మెరుస్తుంది ఫ్రిడ్జ్ అనేది. అందుకే ఇది నాకు ఎందుకు చూడగానే చాలా బాగా నచ్చింది అనమాట. ఇది వచ్చేసి శాంసంగ్, మీరు చూడొచ్చు ఇక్కడ చూడండి. ఇది శాంసంగ్ నెంబర్ 1 అని ఉంది చూడండి, గ్లోబల్ నెంబర్ 1 రిఫ్రిజిరేటర్ బ్రాండ్ అని ఉంది, చూసారు కదా. అండ్ ఇక్కడ చూస్తే మనకి ఇది ఇక్కడ అంతా కూడా స్క్రీన్ టచ్ లాగే ఉంటుంది అనమాట. మొత్తం కూడా ఎలా ఆన్ చేసుకోవాలి, ఎలా ఆఫ్ చేసుకోవాలి అంతా కూడా మనకి సెట్టింగ్ ఇక్కడ ఉంటుంది. అండ్ ఇది వచ్చేసి కన్వర్టబుల్ అనమాట, మీరు చూడొచ్చు. ఇది అంటే మనం ఫ్రిడ్జ్లా కావాలంటే మొత్తం ఫ్రిడ్జ్లా చేసుకోవచ్చు, లేదా ఇక్కడ ఫ్రిడ్జ్ ఆఫ్ ఇది డీప్ ఫ్రీజర్ వద్దనుకుంటే ఇది ఆఫ్ అయిపోతుంది, ఇది ఆన్లో ఉంటుంది. లేదు ఇది ఆఫ్ అయిపోతుంది, ఇది ఆన్లో ఉంచుకోవాలనుకుంటే ఇది కూడా ఆన్లో ఉంచుకోవచ్చు. అలా చాలా ఆప్షన్స్ అయితే ఉన్నాయండి. ఇది వచ్చేసి మనకి 10 years వారంటీ అయితే ఇచ్చారు ఇక్కడ. దాని నెక్స్ట్ వచ్చేసి మొత్తం అంతా కూడా మీకు ఇలా కాదు, ఫ్రిడ్జ్కి పెట్టి మొత్తం కూడా చూపిస్తాను. సో ఫ్రిడ్జ్ చూస్తే మనకి ఇలా ఉంటుందన్నమాట. సో ఇది కన్వర్టబుల్ అని చెప్పాను కదా, మీకు ఫుల్ స్ట్రక్చర్ అనేది చూపిస్తున్నాను నేను. అటు ఇటు కూడా మనకి ఇలా సిమెంట్ కలర్లో వచ్చిందనమాట. అండ్ ఫ్రంట్ వచ్చేసి ఇలా వస్తుంది. దెన్ ఇక్కడ మీరు చూడొచ్చు శాంసంగ్ అని చెప్పేసి. ఇంకా ఇక్కడ 10 years వారంటీ అయితే ఇచ్చారనమాట. సో ఇక్కడ మీకు ఇంకా ఫుల్ డీటెయిల్స్ అనేవి నేను ఇలా మీకు స్క్రీన్ రొటేట్ చేస్తూ చూపిస్తాను చూడండి. సో ఇక్కడ ఫుల్ డీటెయిల్స్ అయితే మీకు ఉంటాయి. దాని నెక్స్ట్ వచ్చేసి ఇక్కడ డిజిటల్ ఇన్వర్టర్ అని ఉంది చూడండి. సో ఇక్కడ ఏంటంటే మనకి స్టెబిలైజర్ కూడా అవసరం లేదనమాట, చూసారు కదా. స్టెబిలైజర్ ఫ్రీ ఆపరేషన్ అని ఉంది. సో కాబట్టి మనం దీనిపైన స్టెబిలైజర్ కూడా క్యారీ చేయకూడదని కూడా చెప్పారనమాట. సో ఇది అనమాట ఈ ఫ్రిడ్జ్కి సంబంధించిన ఫుల్ డీటెయిల్స్ అయితే మనకి ఫ్రిడ్జ్ పైనే ఉంటాయి. దాని నెక్స్ట్ వచ్చేసి
ఇక్కడ చూస్తే మేక్ లైఫ్ కన్వర్టబుల్ అని చెప్పేసి ఉంటుంది. దెన్ ఇక్కడ ఆప్షన్స్ ఏమేమి ఉంటాయి అండ్ 2 టైమ్స్ లాంగర్ ఫ్రెష్నెస్, 48% లెస్ ఎనర్జీ, సో డిజిటల్ ఇన్వర్టర్ అవన్నీ కూడా ఉన్నాయి. ట్విన్ కూలింగ్ అనేసి, అంటే మనం అప్పటికప్పుడు వెంటనే కూలింగ్ అవ్వాలన్నా కూడా కూలింగ్ చేసుకోవాలంటే ఏదైనా సరే ఆప్షన్ ఉందన్నమాట. అండ్ ఇక్కడ చూస్తే 15 days ఫుల్ ఫ్రెష్నెస్ అని ఉంది. 6 స్మార్ట్ సెన్సార్స్ అండ్ ఇంక ఇవన్నీ చూస్తే మనకి దీనికి సంబంధించినవన్నీ కూడాని 70% మాయిశ్చర్ ఫుల్ ఫ్రెష్నెస్ అని ఉంది. వెజిటేబుల్స్ వచ్చేసి సో ఇక్కడ ఏమన్నా వాటర్ బాటిల్స్కి వాటన్నింటికి సంబంధించి ఇక్కడ మనకి ఎలా ఉంటాయి లోపల అదంతా కూడా ఇస్తారనమాట. ఇంకా మనకి ఆపరేటింగ్కి వచ్చేస్తే ఈ విధంగా స్క్రీన్ టచింగ్ టైప్ ఉంటుంది. సో ఇటు వచ్చేసి ఫ్రీజర్కి సంబంధించి అటు వచ్చేసి 1 2 3 అని ఉంది కదా, సింగిల్ నెంబర్స్ వచ్చేసి మనకి ఫ్రిడ్జ్ అండ్ డబుల్ నెంబర్స్ వచ్చేసి ఫ్రీజర్కి అనమాట. అండ్ మిడిల్లో మనకు కొన్ని సింబల్స్ ఉన్నాయి కదా స్టార్ టైపు, అలా కూడా అవి వచ్చేసి మనం వెంటనే కూలింగ్ చేసుకోవాలనుకుంటే అవి యూజ్ చేయాలి. ఈ స్టార్ వచ్చేసి ఫ్రీజర్ది అండ్ కింద వచ్చేసి ఫ్రిడ్జ్ది అనమాట. అప్పటికప్పుడు మనకి డబుల్ కూలింగ్ అవ్వాలి అంటే కనుక ఒక ఆప్షన్ ఉంటుంది. ఇక్కడ కన్వర్ట్ చేసేటప్పుడు ఇలా ప్రెస్ చేసి ఉంచితే అటు ఫ్రిడ్జ్ కన్వర్ట్ అవుతుంది, లేదా ఫ్రిడ్జ్ నుంచి ఫ్రీజర్కి కన్వర్ట్ అవుతుంది అనమాట. ఇక్కడ ఎలా అంటే నెంబర్స్ పెరిగే కొద్దీ మనకి కూలింగ్ అనేది పెరుగుతుంది. ఇక్కడ నెంబర్స్ తగ్గించే కొద్దీ కూలింగ్ పెరిగే కొద్దీ కూలింగ్ తగ్గుతుంది. ఇక్కడ నెంబర్స్ పెరిగే కొద్దీ మనకి కూలింగ్ ఎక్కువ అవుతుంది అనమాట. సపోజ్ ఇప్పుడు 19లో ఉంది కదా, 17 15కి పెట్టుకుంటే మనకి కూలింగ్ తక్కువ వస్తుంది అనమాట ఫ్రీజర్. అండ్ ఇక్కడ ఫ్రిడ్జ్ వచ్చేసి ఏసీ టైప్ అనమాట. అంటే నెంబర్స్ మనం తక్కువ పెట్టుకుంటే కూలింగ్ అనేది ఎక్కువ వస్తుంది. సో ఆ విధంగా మనకి ఆప్షన్స్ అయితే ఇక్కడ ఉంటాయన్నమాట. దెన్ ఫ్రీజర్ నేను మీకు ఫస్ట్ మనకి ఫ్రీజర్ డోర్ ఉంటుంది కాబట్టి అదే ఓపెన్ చేసి చూపించాను. చూడండి ఇక్కడ మనకి 2 హోల్డర్స్ ఉంటాయి అండ్ లోపల వచ్చేసి ఇక్కడ ఒక పైన ఒక ట్రే ఉంటుంది. అండ్ ఇది వచ్చేసి మూవబుల్ ఐస్ మేకర్ అనమాట. అంటే ఐస్ మనం వాటర్ వేసి పెట్టేస్తే ఇలా అంటే ఐస్ క్యూబ్స్ అన్నీ కూడా ఇలా బాక్స్లో పడతాయి అండ్ బాక్స్లో స్టోరేజ్ చేసుకోవచ్చు అండ్ రెడీగా ఇంకొకటి కూడా వాటర్ వేసి ఉంచుకోవచ్చు అనమాట. సో ఆ విధంగా బాక్స్ అయితే మనకి యూజ్ అవుతుంది. అండ్ ఇది ఆ ఫ్రీజర్కి వచ్చేసరికి అండ్ ఇంకా మనకి ఫ్రిడ్జ్ ఓపెన్ చేస్తే సెకండ్ డోర్లో ఇక్కడ మనకి హోల్డింగ్ అనేది డోర్ ఓపెన్ చేయడానికి క్లోజ్ చేయడానికి ఇలా హోల్ టైప్ ఉంటుందన్నమాట. దాని ఇక్కడ లైట్ చూసారు కదా, మనకి ఫ్రీజర్లో లైట్ ఆప్షన్ ఏమి ఉండదు, లైటింగ్ ఉండదు. ఫ్రిడ్జ్లో మాత్రమే లైటింగ్ ఉంటుంది. ఇక్కడ వస్తే మనకి స్టార్టింగ్ ఫ్రెష్ రూమ్ ఉంటుందన్నమాట. సో ఈ ఫ్రెష్ రూమ్లో మనకి ఏంటంటే బటర్, నెయ్యి, పాలు, పెరుగు అలాంటివన్నీ అందులో పెట్టుకోవచ్చు. సో మసాలాలు ఇలాంటివి అనమాట. దెన్ ఇక్కడ వస్తే మనకి 2 ట్రేస్ ఉంటాయి పైన అండ్ వెజిటబుల్ పైన ఒకటి, మొత్తం 3 ట్రేస్ అయితే వస్తాయి. ఇక్కడ చూసారు కదా, ఇక్కడ ఒకటి మనకి ఉంటుంది లోపల సెట్టింగ్ వచ్చేసి. దెన్ ఇది వచ్చేసి మనం అలారం వాయించేటప్పుడు అది ఆపడానికి అది ఆప్షన్ అనమాట, బటన్ వచ్చేసి. అండ్ ఇది వచ్చేసి బిగ్ బాక్స్ అని చెప్పి నిజంగానే బిగ్ బాక్స్ అనమాట. మెయిన్లీ నేను తీసుకోవడానికి రీజన్ కూడా ఇదే. వెజిటబుల్ బాక్స్ చాలా పెద్దది ఉంటుంది. నాకు ఎక్కువ స్టఫ్ ఉంటుంది ఫ్రిడ్జ్లో అంటే అది వెజిటేబుల్సే అనమాట. వీక్లీ వన్స్ మేము తెచ్చేసుకుంటాము. సో ఆ వెజిటేబుల్స్కి సంబంధించి ఆ బాక్స్లోనే అన్నీ ఉండాలి, ఇంకా పైన ఎక్కడ నేను పెట్టకూడదు అని చెప్పేసి. నెక్స్ట్ వచ్చేసి ఇటు చూస్తే మనకి ఒక హోల్డర్ లాంగ్ ఉంటుంది. దెన్ నెక్స్ట్ 2 ఎక్స్ట్రేస్ అయితే డోర్ సైడ్ ఇచ్చారనమాట. డోర్ సైడ్ ఇవి ఎగ్స్ పెట్టుకోవడానికి, బట్ కొంచెం సేఫ్ అనిపించట్లేదు. ఇక్కడ ఎక్స్ట్రేస్ వచ్చాయి కానీ డోర్స్ క్లోజ్ చేసినప్పుడు తీసినప్పుడు ఏమైనా బ్రేక్ అయ్యే ఛాన్సెస్ ఉంటాయన్నమాట. సో ఓన్లీ హోల్స్లో మాత్రమే పెట్టుకోగలం. అండ్ నెక్స్ట్ ఇక్కడ టాల్ బాటిల్ అని వచ్చింది కదా, ఇంక కింద ఏం రాదు ఎందుకంటే వెజిటబుల్ బాక్స్ వచ్చింది కాబట్టి అడ్డుగా ఉంటుంది కాబట్టి. సో ఇక్కడ ఎక్స్ట్రేస్ మనం ఇంకా పైకి పెట్టుకోవచ్చు ఒకవేళ బాటిల్ మనకి ఏమన్నా ఫిట్ అవ్వట్లేదు అంటే కనుక. సో ఆ విధంగా మనం పెట్టుకోవచ్చు అనమాట. సో దీని ప్రైస్ వచ్చేసి 33,000. సామ్సంగ్ వచ్చేసి ఫ్రిడ్జ్. సో 33,000 నేను ఈఎంఐలో తీసుకున్నా ఈ ఫ్రిడ్జ్ అనేది. నాకైతే చాలా బాగుంది అండ్ యూజ్ చేస్తున్నాను కాబట్టి చాలా కంఫర్టబుల్గా మనకి ఎన్ని కావాలంటే అన్నీ కూడా ఇందులో పెట్టేసుకోవచ్చు. గ్రోసరీస్ కూడా పెట్టేసుకోవచ్చు అనమాట. సో కింద వచ్చేసి మనకి ఇది మూవబుల్, అంటే మనం జరుపుకునేలాగా వీల్స్ ఉంటాయి. ఇక్కడ నేను వచ్చేసి జీజస్కి సంబంధించి గాడ్ బ్లెస్ అవర్ హోమ్ అనే ఒక స్టిక్కర్ అయితే ఇలా పెట్టుకున్నాను అనమాట. సో ఇది మీకు నచ్చిందా ఫ్రిడ్జ్ అనేది? సో నచ్చితే
ఖచ్చితంగా ఇలాంటిది తీసుకోవాలి అనుకుంటే తీసుకోండి. సో ఇది వాటి వీడియో. ఐ హోప్ ఈ వీడియో మీకు నచ్చిందని, ఖచ్చితంగా లైక్ చేస్తారని, మన ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే తప్పకుండా సబ్స్క్రైబ్ చేసి మీ సపోర్ట్ నాకు అందిస్తారని అనుకుంటున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ కీప్ వాచింగ్.